দীর্ঘ বছর जों 35 বছর যাবত সংগ্রাম খাইয়ে তিনি হাতে দফানি বাগै जों जे बकं तिगे जबा खाइ थैमानि ओ जबा खाइ थैमानि बिसिंतै दिनै इंडिया गभर्नमेंट बाय जों जे एग्रीमेंट खाइए दिनै जों फाइमानि बिसिङाव दिनै अब हाइतेनो जोंनो गभर्नमेंट तामो खाइ तंका दिनैनि अ बिसिंतिनो नरक खानानाय तामंगे जों सानानै थाङो जोंनो दाबो दुई बছর কাছাকাছি टका जों ताबो তিনি মাথায় সকাইনি তাবো বঞ্চিত তারপরে তিনি কেরারনি অবস্থা খুব কাহিল তাবো অ্যাকসেপ্ট খাইসুইয়া ও বিষয়টা রমানো দিয়ে जों তিনি ও জায়গা আতুলাইনানি নাংখা ও আতুলাইমানি बिसिंतै তিনি जों तामो तामो खाइजानो ताम सादानो তিনি नरक राय बुगिनो तामन देखाय आं তিনি কক सानानि सिगांनो आं जत मिडिया पार्सनबा आं खाका हामबाय याफारो जतनन अ मिडिया बिसिंतिनो तिनि কক साजांनाय जों दीर्घ बছর फाइबो तिनि जों बाय जे एग्रीमेंट माने जोंनो कोनो तार अफिशियली तो जे कोनो जागा तो जोंनो कोनो रिस्पेक्ट माने करे आबोनि बागै जों तिनि बाध्य तिनि जों प्रेस मिट खायनानै मा फाइका हबो अ प्रेस मिट दिनखाय जों सुदु रुट ब्लक खायनाय जिनि जे दाबिनो जोंनो सुदु दिया इनखेखे जों अबश्य जों लामाव मा हिमनाय एवं जेटा जों बाय जे কক रिजार्व কক कংनि मुताबिक जोंनो तारातारि जोंनो रिनानि उनथुम ताम इनखेखे अरवा तिनि एक्सेप्ट ओंयाखुनो तिनि एक्सेप्ट ओइ कय जना जों तिनि गयो कबो नै जोंनो अबो हायके ताङै जोंनो लेरि तनका जों ताङै दिनै जों जे दीर्घ बছর 35 বছর जों संग्राम खाइफाइबो जोंनो ताङै जोंनो अबो हायके जोंनो देखलेट दं आबोनो जोंनो दिनै स्राय सानाय जोंनो जुदि अबो हायके जुदि तनै फैंखाय जों केन्टु अबोनि बागै तबो राखलायनो जों सामुंथाम थानाय कारण दिनै जे एग्रीमेंट सैजाक जोंनो दाबो जे दिनै डेभलपमेंट पैकेज अनेक मीडिया पार्सन बखना एग्रीमेंट दिनै जे 125 करोड़ आबो बर कायसा दिनै दाबो एटीटीएफ एनएलएफटी कोनो जुनो दाबो कमिटी खाजाया अ कमिटी खाजाया बिसिं दिन बर कायसा 125 करोड़ न बर एप्रूव खाइति फैगा हिनै जों किसा मेसेज मांखा तेले जोंनो अ जागाबो कोनो कमिटीबो खाजायाको जोंनो सबो सुंजायाको एंगाय जों अफिशियली तिनि अनेक गुरा गथांखाय जों गुरायै नायका जत डिपार्टमेंट थाङै अ डिपार्टमेंट कामनि सा अब मिनिस्टार अफ जुनार बाय खायजांनाय हिनिसि बरक साव किन्तु तिनि एग्रीमेंट सैजाक करेजे मिनिस्टार अफ जुनार बाय नरक सामुवा खायनाय हिनै एंगाय दिनै तिनि रांनो 250 करोड़ दिनै एटीटीएफ एनएलएफटी और दुटा पार्टी मिली हुई जोंनो दिनै 250 करोड़ जे रां दिमानि और रां तो दिनै जों गभर्नमेंट बायना खायनानै राजि जों गभर्नमेंट बायना खायनाय जेतु अ जागा खायनानै थांगाखाय दिनै डिरेक्शन नांनाय बेले दिनै डिरेक्शन साराफोर बायदि खायना नाय दं अब तो कोनो गभर्नमेंट रायजा अब दिनै दिनै एकरनि रां अ एकरनि रांनो जोंनो स्राय जों बाय मकाबिला खालायै अ सामुं खायनानै उनथुम अबनो दिनै नायमु तबे अबनो दिनै जे केदारनि जे अवस्था चलि दङ ता पर्यन्त अनेके केदारन ता कोनो आयका दमायको एवं जे डकुमेंट कारण जे कोनो राज्यनो जे डकुमेंट सारा केबो तंगिमेया তিনি দীর্ঘ বছর 35 বছর সংগ্রাম খাইफायो তিনি अ जागाव सफायगो जोंनो दिनै शांति शृंखलाखाय तंनानै हिनै दिनै কক रिजागो जों ता पर्यन्त ताबो दिनै अनेक केदारन दंख डकुमेंट मा खाया तेले बिनि भबिष्यत तामंनाय एवं बिनि बोसापति भबिष्यत तामंनाय अ जागाव नायनाय दे दिनै जे दफानि बर जों बছर जों मा खाइफायो
তাবো তিনি বসাবুটিনে যদি লেখাপড়া খাইমিয়া কারণ जों ডকুমেন্ট চিকরি গাই তিনি বসাবুটি তাহাই পড়ি নাই তাবো দুই বছর কাছাকাছি দङ ওই স্কুল মা থাইয়া ওই স্কুল মা পড়িয়া তেলে ও ও ও যে তিনি বসাবুটিনি ভবিষ্যৎ কামং নাই তিনি অবনন তিনি কাসারো বসকাङ যে 12 তারিখ শুক্রবার দিন ও দিনিसिम তিনি চেংজাংনাই তিনি সবা ও জায়গাও যতন ফাইমানজা ফাইদं তিনি রিটার্নিং হিসাबै जों যতন কবনাय যারা যে রিটার্নিং টংনাय दङ दै তিনি দফানি बर' दङ जों যতন কসারো जोंनो दै जोंनो काहांखलाय चुबावै जोंनो किजा काहांखलाय चुबावै जोंनो तिना लगिरिवै थांनानै बागै अब अमानथाय द छुटो तिनी एटिटिया एनएलएफटी मानि जानानिया तिनी जों एलाकार डेभलप खायना बागसि एवं अ जागाव जतनि अधिकार दङ संग्राम फायै सभा खायनानि अ सभाव जतन उपस्थित दिनै जतन जोंनो फायकिया सुबाबाय दं आबनो आनि कयबुं इसोरनो साय आं पकवायदा हामबाय সর্বপ্রথমে উপস্থিত মিডিয়া বন্ধুরা আপনাদেরকে আমার নমস্কার জানাই এবং তীরপ্রাবাসীদেরকেও আমার নমস্কার জানাই। আমার পরিচয় হচ্ছে আমি পরিমল দেববর্মা, এনএলএফটি পিডি গ্রুপ, এলাইস ফানকার। আমরা আজকে এইখানেও সাংবাদিক সম্মেলন করতে কেন হচ্ছে, বাধ্যকতা আমরা আজকে সাংবাদিক সম্মেলন করতে হচ্ছে। ব্যাপারটা হচ্ছে আমরা 2024 4 সেপ্টেম্বর স্টেট গভর্নমেন্ট, সেন্ট্রাল গভর্নমেন্ট সবাই একমত হয়ে আমরা দিল্লিতে এগ্রিমেন্ট করেছিল, কিন্তু 2টা বছর অতিবাহিত হয়ে গেছে। আমাদের এগ্রিমেন্ট অনুসারে এখনো কোনো কিছু বাস্তবায়ন হয়নি। আমাদের যে এগ্রিমেন্ট কপি এইগুলা এখন কলা পাতা থেকে কোনো মূল্যায়ন নাই। সেন্ট্রাল গভর্নমেন্টের যে হাই অথরিটি আছে আমাদের উইটনেস, তিলকা স্টেটে আছে একজন হাই অথরিটি উইটনেস, এই দুইজন উইটনেসের তার আর কোনো মূল্যায়ন নাই। সেই কারণে আমরা আজকে সাংবাদিক সম্মেলন করতে বাধ্য হচ্ছে। ব্যাপারটা হচ্ছে আমাদের এখন সবচেয়ে বড় ধরনের সমস্যা দেখা দিচ্ছে, আমাদের ক্যাডার্সরা এখনো অ্যাকসেপ্ট তো দূরের কথায় রয়ে গেছে, অ্যাকসেপ্টও হয়নি, তারপর ডকুমেন্টও হয়নি। আমার পূর্বে যে প্রেসিডেন্ট বলে গেছে এটা বাস্তব, এটি কিয়েবে। কারণ যে কোনো একটা সরকার আমাদেরকে ব্যবস্থা করে দিতে হবে, যেহেতু আমরা উভয় দিকে আমরা একত্র হয়ে আমরা একমত হয়ে আমরা সেন্ট্রাল গভর্নমেন্টে আমরা এগ্রিমেন্ট করেছি। কিন্তু এখানে যার সাথে আমরা সেন্ট্রালে গেছে এসআইবি থেকে, এসআইবি ডিপার্টমেন্ট, আমরা মোবাইল করলেও তারা রিসিভ করে নাই, কথা বলতে চাইলেও সাক্ষাৎ করতে চাইলেও তারা সাক্ষাৎ করতে চাই নাই। এই অবস্থায় আমাদেরকে রেখে দিছে। এইভাবে তো সমাধান হয় নাই। আমাদের ত্রিপার্টিস এগ্রিমেন্টের 4টা গ্রুপ ছিল, এই 4টা গ্রুপের যতগুলা ক্যাডাররা আছে সবাই তারা অসহ্য হয়ে গেছে। হ্যাঁ, বর্তমানে আমার এই 2 বছরে আমার ক্যাডার 8 জন মারা গেছে অনাহারে, কোনো ট্রিটমেন্ট নাই, কোনো চিকিৎসা নাই, টাকা পয়সার অভাবে। তাকে বলে আমরা সমাধান হবে, সমাধান হওয়ার জন্যই তো আমরা তো সব কিছু আমাদের যেগুলো অস্ত্র আছে এই অস্ত্র তো আমরা আমাদের মাননীয় মুখ্যমন্ত্রী ডক্টর প্রফেসর মানিক সাহার কাছে তো আমরা 24 তারিখ সেপ্টেম্বরে টিএসআর হেডকোয়ার্টারে সব কিছু আমরা তুলে দিচ্ছি। এখন আমরা অপেক্ষা করতে করতে 2 বছর অতিক্রম হয়ে গেছে, অতিবাহিত হয়ে গেছে। কবে হবে আমাদের, কবে বাস্তবায়ন হবে? আসলে আমি সরকারের কাছে আমার একটা প্রশ্ন, আমরা কি বাস্তবায়ন হবে না হবে, যে কোনো একটা আমাদেরকে উত্তর দিতে হবে। এইটা আমরা জরুরি দরকার আমাদের। আমরা এই অবস্থায় বাড়িঘর নাই, কিছু নাই,
খোলা আকাশের নিচে কোনোদিন এটা থাকা সম্ভব না। আমরা তো মানুষ, আমরা কোনো গরু ছাগল না, আমরা তো মানুষ। সব কিছু আমাদেরকে গ্রহণ করে কেউ আমরা এগ্রিমেন্ট করে ফেলছি। তো এইখানে আমাদেরকে অবহেলা করার কারণটা কোথায়? কি কারণে অবহেলা করা হচ্ছে আমাদেরকে? আমাদের পূর্বে যারা এগ্রিমেন্ট করেছিল তাদের তো 6 মাসও হয় নাই, 3 মাসের মধ্যে সব কিছু কমপ্লিট। কিন্তু আমাদের 2টা বছর হয়ে গেছে, এখনো কোনো আমাদের খোঁজ খবর নেই। আমাদের হাতের বাইরে হয়ে গেছে আমাদের যেগুলা ক্যাডারটা আছে, আমাদেরকে তো এখন শুনতেছে না। হ্যাঁ, আমাদের ওপরে তো আমাদের পেছনে তো তারা অনেক কিছু সমালোচনা করছে, এখন সমালোচনা করতেছে আমাদের সিপাহীরা। আসলে যে কোনো লোক এটা হওয়ার কথা। যদি আমরা দৈনিক 2 বেলা তো ভাত খাই, 1 বেলা যখন ভাত খাই নাই, আমরা কি অবস্থায় আছে, কোন অবস্থায় আমাদের শরীরগুলো দুর্বল হয়ে যায়। কিন্তু এটা সমাধানের জন্য তো এটা আমরা সবকিছু করে নিছে, কিন্তু সমাধানের অপেক্ষায় আমরা রয়ে গেছে। সমাধান যে কবে হবে এটা প্রশ্ন আমাদের। সেই কারণে আমরা আগামীতে চলিত মাস 12 তারিখে সারা ত্রিপুরা আমরা 72 ঘন্টার জন্য আমরা আহ্বান রাখছি হরতালের ব্যাপারে, হরতালের জন্য। এই হরতালে আমাদের যতগুলা ক্যাডার্স আছে, আমাদের সাপোর্টার আছে, অল ত্রিপুরার লোক, জনগণ আমাদেরকে সাহায্য করতে হবে, আমাদেরকে সাপোর্ট করতে হবে। এই হরতালে সবাই এখানে উপস্থিত থাকতে হবে। এটি আমি আমাদের ত্রিপুরাবাসীকে আমার অনুরোধ, এইখানে উপস্থিত থাকার জন্য। 72 ঘন্টা আমরা হরতাল আহ্বান করার পরও এই মাঝখানে যদি কোনো সরকার, কোনো ডিপার্টমেন্ট আমাদের সাথে যদি বসতে না চাই, তাহলে আমরা ভবিষ্যতের জন্য আরো বড় ধরনের কঠোর সিদ্ধান্ত নেব। শুধু 72 ঘন্টা হবে না, কন্টিনিউ এটা ডেমনস্ট্রেশন, হরতাল চলেই যাবে। এটা যতক্ষণ পর্যন্ত আমাদের সমস্যার সমাধান না হয় ততক্ষণ আমরা চেষ্টা করে যাবে। এইটাই এখন যে বর্তমানের পরিস্থিতি, এই পরিস্থিতি কি করে সামাল দেবে? আমরা আমাদের ক্যাডার্সদেরকে অ্যাকসেপ্ট স্ক্যানিং প্রসেসের তো কোনো খবর তো নাই। তারপর যে আমাদের 250 কোটি ওই যে আমাদের এগ্রিমেন্ট জনগণের জন্য, জনগণের স্বার্থে, দেশের স্বার্থে, এইগুলা আমাদেরকে নরেন্দ্র মোদী জির ডাইরেক্ট এমপি ফান্ড থেকে এগুলা দেওয়া হচ্ছে আমাদেরকে। এইগুলা কোনো গভর্নমেন্টের টাকা নয়, ওনার ব্যক্তিগত টাকা। আমাদেরকে 250 টাকা আমাদের সমস্যার সমাধান করার জন্য, ডেভেলপের জন্য আমাদেরকে দেওয়া হয়েছে। কিন্তু এখানে আমাদের এগ্রিমেন্টে ডোনার মিনিস্টারের সাথে আমাদেরকে 250 কোটি টাকা আমরা প্রজেক্ট করবে বা করতে হবে, এইভাবে কোনো লেখা নয় আমাদের এগ্রিমেন্ট কপিতে। এইখানে এগ্রিমেন্ট কপিতে যেহেতু কোনো কিছু নাই, এখন দিনের পর দিন তারা কি করবে, নতুন করে গাইডলাইনটা আমাদের জন্য তৈরি করে দেবে। মিটিং এ যখন যাবে, মিটিং তো অনেকবার হয়ে গেছে আমাদের, কিন্তু সমাধানের কোনো কিছু নাই। শুধু ওই 250 কোটি টাকা নিয়ে সবসময় বক্তব্য। এইখানে এই 250 কোটি টাকা কি করে সম্ভব? এইটা ডিপার্টমেন্ট কি করে করবে? এটা আমাদের এই এগ্রিমেন্টের টাকাগুলো, এটা তো কোনো আইনে নাই। আইন মানুষই তৈরি করে, আইনকে মানুষই অবমাননা করে। এই অবস্থায় আমরা আছি। আমরা আজকে বললাম, আজকে প্রকাশ করে দিছে সবার সাথে, যেটা বাস্তব এটাই আমি এখন প্রকাশ করতেছি, এটা কোনো অবাস্তব না। সবাইকে ধন্যবাদ, নমস্কার। আপনার যে এগ্রিমেন্ট হয়েছিল, টোটাল কতজন রিটার্নিস ছিলেন আপনারা? মূল যে এগ্রিমেন্টটা কার সাথে সইয়েছিল এবং মেইন যে ডিমান্ড গুলো ছিল সেগুলো কি ছিল? টোটাল মেম্বার রঘু, Yes, good. Including- Since we can 1200 above. 1200 for this state. সর্বমোট তবে আমার
আমার হচ্ছে আপনার 361 ইউনিট, তারপর এটিপিএ হচ্ছে 220, তারপর পার্সেন্টেজে হচ্ছে আপনার 22 222। কিন্তু আরেকটা আমাদের সম্মানিত বিশ্বমোহন ওনার ক্যাডার কতজন আছে আমাদের জানা নাই। ধন্যবাদ। না, মেইন ডিমান্ডস গুলো যেগুলো মানে ফুলফিল হয়নি সেগুলো মেইন মানে আপনাদের ডিমান্ডস যেগুলো একটা কোনো কিছু কি ফুলফিল আদৌ হয়েছে? এখন আমাদের যে ডিমান্ড গুলো একটাই ফুলফিল হয় নাই, সেই কারণে আজকে আমাদের সাংবাদিক সম্মেলন করতে বাধ্য হচ্ছে। এখানে একটাও হয় নাই, জিরোই। 100টা ডিমান্ড হলেও ফুলফিল একটাও হয় নাই, জিরোতেই আছে। সেই কারণে আমরা আজকে সত্যি এখানে বসতে পারবো। আগামী দিনে কি কি পদক্ষেপ নিতে যাচ্ছেন? হ্যাঁ, আগামী দিনে আমরা পদক্ষেপ নিচ্ছি। আমরা তো আইনের মাধ্যমে, আমরা তো ওই লিগেলের মাধ্যমে, আমরা যেগুলা 12 তারিখ থেকে আমাদের শুরু হবে আন্দোলন। হ্যাঁ, তারপর 12 তারিখে আমরা 72 ঘন্টা আপাতত আমরা দিচ্ছি হরতাল, অল ত্রিপুরা, সারা ত্রিপুরা। এই 72 ঘন্টা আমরা থাকার পরও যদি কোনো কিছু আমাদের কাছে মেসেজ না আসে, আমরা কন্টিনিউ আমরা করে যাবে। এই হরতালগুলোর কথা বলছেন, কোথায় কোথায় করা হবে? হ্যাঁ, হরতাল গুলা করা হবে আপনার ওই হাতাই কতর করা হবে, তারপর ট্রেন করা হবে, হয় রুট করা হবে। আপাতত এই পর্যন্তই, বাকিগুলো আমরা ডিসিশন নিয়ে আবার প্রয়োজনে বসবো আপনাদের সাথে। আপনাদের কি কোনো ট্রাইবাল ওয়েলফেয়ার মিনিস্ট্রি বা রিসেন্ট হোম মিনিস্টারও এসে গেছে, কারোর সাথে কি কোনোবার আহ্বান করা হয়েছিল, ডাকা হয়েছিল মিটিং এর জন্য? না, কারোর সাথে আহ্বান করে নাই। আমরা আজকে প্রেস মিট করার জন্যই আমরা একটা আমরা 3 জন মিলে আমরা মেমোরান্ডাম দেওয়া হয়েছে। মানে আজকে আমরা এই পথে যেতে পারে, যদি কোনো কিছু গভর্নমেন্ট আমাদের সাথে ডিপার্টমেন্ট যদি সমালোচনাতে না যায়, তাহলে পরবর্তীতে আমরা যে কোনো আন্দোলন করতে বাধ্য হবে। এটা আমরা গতবারই আমরা সবকিছু 1 তারিখই তো আমরা মেমোরান্ডাম দেওয়া হয়েছে, এটি ডিপার্টমেন্টে দেওয়া হয়েছে, আজকেও দেওয়া হয়েছে। সব ডিপার্টমেন্টে না হলেও মোটামুটি যেগুলো ইম্পর্টেন্ট ডিপার্টমেন্ট, এরকম ডিপার্টমেন্টে আমরা মেসেজ দিয়ে আপনাদের সাথে এখানে সাংবাদিক সম্মেলন করছি। আচ্ছা, এই 250 কোটি টাকাটা আপনারা কি পারপাসে চাইতেছেন এবং একটু ব্রেকআপটা কোন কোন পারপাসে দিয়ে আপনারা ডিমান্ড করছেন? হ্যাঁ, ভালো সব ঠিক আছে, এটা আমরা পরে বলবো। আপনারা গভর্নমেন্টের কাছে টাকা চাইছেন, টাকাটা কোন পারপাসে চাইছেন বুঝেন না? হ্যাঁ, এইগুলো তো আমরা উন্নতির জন্য, ডেভেলপমেন্টের জন্য। না, মানুষ তো জানতে কার উন্নতি, আপনার উন্নতি না? না, জনগণের উন্নতির জন্য। এই প্রজেক্টটা কত জনগণেরটা উঠে গেছে। আর জনগণের তো যেখানে পানির ব্যবস্থা নাই, পানি হবে, যেখানে রাস্তাঘাট নেই, রাস্তাঘাট হবে। হ্যাঁ, যেখানে মানে স্পেসিফিক প্রজেক্ট ছাড়া আপনারা, এটা তো হাওয়ায় হইতো না। আপনারা প্রজেক্ট জমা দেন, আমরা সরকারি কাজের টাকা কিভাবে খরচ হয়, কোন একটা প্রজেক্ট জমা দেওয়ার পরে সেই অনুসারে টাকা স্যাংশন হয়। আপনারা কি এরকম কোন প্রজেক্ট জমা দিচ্ছেন? এইভাবে তো অনেকবার প্রজেক্ট দেওয়া হয়ে গেছে, কিন্তু আমাদের ব্যক্তিগত উন্নয়নের জন্য কোনো কিছু আমরা প্রজেক্ট দেওয়া হয় না। যেগুলো আমরা প্রজেক্ট দেওয়া হয়েছে ট্রাইবাল ওয়েলফেয়ার ডিপার্টমেন্টের আপনার ওই ডাইরেক্টর সুভাষিস বাবু আমাদেরকে বলছে, উনি যেভাবে বলছে আমরা এইভাবে দেওয়া হয়েছে, কিন্তু আমাদের ব্যক্তিগত উন্নয়নের ব্যাপারে আমরা কোনো কিছু করে নাই। যেগুলো আমরা প্রজেক্ট দেওয়া হয়েছে সব জনগণের সাথে দেওয়া হয়েছে। না, আমি 250 কোটি টাকাটা একটা ফিগার, হ্যাঁ, এই ফিগারটার ব্রেকআপ চাইতেছি। সেক্টর গুলো আছে, মানে আপনি যেমন বললেন জল, এরকম যদি একটু সেক্টর গুলো বলেন, কোনগুলোতে আপনারা মেইনলি ফোকাস করবেন? কথাগুলো অনেকটা হাওয়ায় মনে হচ্ছে, কাগজে পত্রে তো কিছু নেই। কারণ আপনারা যেখানে রাস্তা হরতালের কথা বলছেন, পাবলিক লাইফ সাফার করবে সেখানে, তো সেই পাবলিকের জন্য আপনাদের কি ডিমান্ড থাকবে? মানে আমি স্পেসিফিক্যালি জানতে চাই। হ্যাঁ, পাবলিকের জন্য তো আমরা তো ডিমান্ড করছি। হ্যাঁ, পাবলিকের জন্য তো ডিমান্ড করে তো 250 কোটি আমাদের জন্য বরাদ্দ হওয়ার কথা ছিল। টাকা না, কোন পারপাস সেক্টর? হ্যাঁ, এই স্টার্টার পারপাসটা এটাই তো আমি বলে গেছি। বলেন, বলেননি তো? না, ওই যেগুলো এই পারপাসের এই স্টার্টার গুলা যেগুলো যেখানে আমাদের গরিব চিকিৎসা জনকল্যাণের জন্য স্পেসিফিক হাওয়ায় না, স্পেসিফিক অবদান। সাইড হসপিটাল এইগুলো তো হসপিটালও তো আমাদের অনেক কোথায় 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 হসপিটাল দেওয়া আছে। হসপিটালটা কোথায় কোথায়? হ্যাঁ, আমাদের ট্রাইবাল এরিয়াতে হবে। তারপর যেগুলা
এই এতেই হবে, স্টেটের ওই জেনারেলের ভিতরেও হবে। কোন ডিস্ট্রিক্টের জন্য? এইটা ডিস্ট্রিক্টটা আমাদের খোয়াই ডিস্ট্রিক্টে কয়েকটা আছে। কোন জায়গায়? কোন জায়গায়? এটা দিয়েছে আপনার স্কুল দেওয়া আছে কয়লানপুর। স্পেসিফিক কোন জায়গা, লোকেশনটা বলুন। স্কুল দেওয়া আছে কিন্তু এটা তেমন এখন মনে নাই। আপনারা কবে থেকে হরতালে যাবেন? এটা আগামী চলিত মাস 12 তারিখ থেকে। 12 তারিখ থেকে হরতালে যাবেন। কোন কোন জায়গা বন্ধ করবেন? তখনই তো আমি বলে দিছি, ওই আপনার হাতে কতলে হবে, এখানে ট্রেনও আটকানো হবে, তারপর খোয়াই রুট। আপনারা জানেন যে অলরেডি ইকোনমিক যে ক্রাইসিস চলছে ওয়ার্ল্ড ওয়াইড, এই জন্য মানুষের মানে সাধারণ নিত্য প্রয়োজনীয় সামগ্রীর দাম এমনিতেই বৃদ্ধি পাচ্ছে। সেই জায়গায় আপনারা হরতাল করছেন, এটা কি টাইমের সঙ্গে এই ব্যাপারটা বিচার করে করছেন? হ্যাঁ, আমরা তো সবকিছু বিচার করেই তো করছে, কিন্তু আমরা তো যে আমাদের অধিকার গুলো আমরা যেহেতু পাই নাই। কি অধিকার এটাই তো বলছেন না আপনি। না, এইটাই তো যেগুলো অ্যাকসেপ্ট হচ্ছে না আমাদের। কোনটা স্পেসিফিক বলুন না। এবারে 218 জনকে আমার ক্যাডার হয়ে গেছে, মাত্র 18 জন অ্যাকসেপ্ট হচ্ছে, 200 জন তো হয়নি। হ্যাঁ, তারপর যেগুলা ওই যে ডেভেলপমেন্ট প্যাকেজ গুলা, এইগুলা এখন আমরা এমপ্লয়মেন্ট করার জন্যই তো, আমরা প্রজেক্ট করার জন্য তো এখন আমরা দাবি করতেছি, কোনো কিছু এখনো ওই 250 কোটি আমাদের জন্য বরাদ্দ হয়নি। সেই কারণে আজকে আমরা বাধ্যকতায় এখানে। আপনি তো ডিমান্ডের কথা বলতেই পারছেন না যে 250 কোটি টাকা কোন পারপাস, এটাই তো বলতে পারছেন। 250 কোটি যে ডিমান্ড গুলো তখন এটা আমি বলে গেছি, যখন আমাদের 250 কোটি যখন বরাদ্দ হবে দিল্লি থেকে পাস হয়ে আসবে এইখানে, তখন তো আমরা বিভিন্ন প্রকল্পতে আমরা এইগুলা প্রসেসিং করব, প্রজেক্ট তৈরি করে নেব, প্রজেক্ট তৈরি করে জনগণকে সুযোগ সুবিধা দেব, এটাই তো আমাদের টার্গেট। স্যার এখন অব্দি মানে যারা ওই রিটার্নিস ওই টাইমে এসেছিল এদের মধ্যে কতজনকে এখন অব্দি দে হ্যাভ বিন আইডেন্টিফাইড এবং তাদেরকে অ্যাকসেপ্ট করা হয়েছে? এখনো বর্তমানে আমার পিডি গ্রুপ থেকে 79 টোটাল। টোটাল সব মিলিয়ে 79 মনে হয়। Approximate. বাকিদের কি প্রবলেম? বাকিদের প্রবলেম এইটাই। Screening ongoing. স্ক্যানিং তো এখনো কোনো কিছু স্ক্যানিং মিটিং হয়নি এখনো, তারপর কবে হবে সেই কারণে এখন আমরা এখানে এই ব্যাপারে তো আমাদের এখানে আসতে পেরেছি যেন দূরত্ব হয়, এইগুলাই আর কি আমাদের। রিসেন্ট আমরা দেখেছি যে স্টেটের যে ট্রাইবাল ওয়েলফেয়ার মিনিস্টার, ওনার এখানে একটা গ্রুপ গেছিল, কারা আমি জানি না, আমি ছিলাম না এটা। তো ওদের সাথে কি এনিওয়ে আপনাদের কোনো লিঙ্ক আছে? কারণ এখানে বলা হয়েছে যে সবাইকে সব প্রবলেম সলভ হয়ে গেছে, তো ওরা বন্ধ রেখেছিল, এটা উইথড্র হয়েছে। এই ব্যাপারে তো আমারও কোনো কিছু নলেজ নাই, তবে আমি কাগজে পত্রে তাদের যে অবস্থাগুলো আমি দেখছি, আপাতত আমরা বর্তমানে তার সাথে কোনো লিঙ্ক নাই। থাকলে থাকতে পারে আমার সাথে যারা আছে তাদের এটা, তারা থাকলে থাকতে পারে, কিন্তু ব্যক্তিগত আমার সাথে কোনো তার সাথে যোগাযোগ নাই। ঠিক আছে, থ্যাংক ইউ। এগুলো কি কাগজ আমরা দিবেন না, আমরা তো ছবি তুলে আমরা দিলাম। কোনটা? এই যে আপনারা যে ইয়ে করছিলেন, মোতে সাইন দিছিল, সাইনের কপি আছে না এখানে? আচ্ছা আচ্ছা। আপনারা যে সিএম রে কোনো কি সাবমিট করছেন না? আমরা কোন কত তারিখ করার সময় করার থেকে করা পর্যন্ত বন্ধ রাখা এটা করা করে। गुड आफ्टरनून एवरीबॉडी। हमारा त्रिपुरा का प्रेस मीडिया बंधु लोग को मैं सबको धन्यवाद देता हूं। आज हम लोग का प्रेस कॉन्फ्रेंस इसलिए बुलाया गया है, 2024 4 सितंबर में हम लोग का एकॉर्ड हुआ, ट्रिपाइटेड एकॉर्ड इंडिया गवर्नमेंट एवं ट्रिपल स्टेट गवर्नमेंट। तो जो एकॉर्ड हुआ, एकॉर्ड साइन किया गया था, उसमें हम लोगों का 250 करोड़ त्रिपुरा के लिए वो 250 करोड़ हम लोगों को लिख के दिया था, लेकिन उसमें सिर्फ कागज में ही लिखा गया है। 2 साल हो रहा है, अभी तो कुछ उसका इम्प्लीमेंट नहीं हो रहा है। बहुत बार हम लोग को सेक्रेटरीएट में मीटिंग बुलाया है, मीटिंग में जाता हूँ, आप लोग प्रोजेक्ट बनाइए, प्रोजेक्ट दीजिए, तब हम लोग डीपीआर बना के ऊपर में भेजूंगा, तब पैसा आएगा। तो ऐसा करते करते 2 साल लग गया है। तो ऑनरेबल प्राइम मिनिस्टर नरेंद्र मोदी जी को मैं यही प्रणाम करता हूं
और यूनियन होम मिनिस्टर जी अमित शाह जी को भी मैं प्रणाम करता हूँ, क्योंकि आप लोग हम लोग को लाया है त्रिपुरा में शांति के लिए, ग्रीन सिग्नल देने के लिए। जितना फाइटर लोग है तो सभी को आप लोग इकट्ठा करके एक ही जगह में एक ही पेपर में साइन करवाया है। लेकिन अभी हम लोग का समस्या ये हो गया है, सबको जितना अंदर में है सब आप लोग लेके आओ, हम लोग आपका जो डिमांड है हम लोग देखेंगे और देंगे बोल के वादा करके लाया था हम लोगों को। लेकिन ये वादा बिल्कुल अभी तक इम्प्लीमेंट नहीं हुआ है। अभी 1200 above cadres list already submitted, but now accepted 79 only। तो इसीलिए उसमें भी हम लोग का कैडर, जितने कैडर है, चारों ग्रुप का कैडर है, वो कैडर लोग हम लोग को प्रेशर देते देते दिन रात सो नहीं सकता है। हम लोग को फोन करता है, आके 10-15 आदमी आता है, 30 आदमी आता है, हम लोग का ये एक्सेप्टेड कार्ड कब मिलेगा, हम लोग का फैसिलिटीज कब मिलेगा, हम लोग कब खाना मिलेगा सही। और एक बात है, उसमें जितना एग्रीमेंट में लिखा गया है वो अभी गवर्नमेंट ने ध्यान देने के लिए हम लोग बार-बार लेटर दिया है। त्रिपुरा स्टेट गवर्नमेंट, सेंट्रल स्टेट गवर्नमेंट को हम लोग लिखा है, और नोटिस एडवाइजर मिनिस्टर ऑफ होम अफेयर्स वहां पे भी हम लोग लिखा है। लेकिन उसका सही जवाब नहीं आता है। जब गवर्नमेंट के एजेंसीज SIB एंड SB वो दोनों को हम लोग रिक्वेस्ट करते रहता है, हो जाएगा बोल बोल के इतना तक हम लोग इंतजार किया है। तो इसीलिए नहीं हुआ बोल के जो हमारा जितना कार्टर्स है हम लोग का ऊपर प्रेशर डाला है, हम लोग रास्ता में उतर जाएंगे। 1 साल होने के बाद शुरू हुआ है, तो हम लोग क्या करूं, उपाय नहीं है। आज इस जगह में आप लोग का माध्यम से मैं यही बोलना चाहता हूं, उन लोग को हम लोग बोलना पड़ा है, ठीक है हम लोग मीटिंग बैठेंगे, मीटिंग का बाद देखता हूं क्या कर सकता है, और गवर्नमेंट को भी दोबारा हम लोग ये लेटर भेज के देखता हूं क्या रेस्पॉन्स देता है। 1 तारीख को हम लोग ऑनरेबल चीफ मिनिस्टर गवर्नमेंट ऑफ त्रिपुरा, रेस्पेक्टेड चीफ सेक्रेटरी त्रिपुरा, होम सेक्रेटरी त्रिपुरा, ट्राइबल वेलफेयर मिनिस्टर त्रिपुरा और ट्राइबल वेलफेयर सेक्रेटरी, इस सभी को हम लोग लेटर भेजा है। 7 दिन के लिए हम लोग समय मांगा था। 7 दिन का अंदर हम लोग का जो डिमांड है, हम लोग का जो लिखा गया है, एकॉर्ड किया गया है, वो एकॉर्ड जल्दी से जल्द करेगा तब अच्छा होगा, शांति में हम लोग बैठ सकेगा। क्योंकि कैडर का तरफ से बहुत हम लोग थक चुका है, हम लोग थ्रेटिंग मिलते रहता है। तो वो 7 दिन कल खत्म हुआ, संडे में 1 तारीख दिया, कल 7 तारीख गया, खत्म हो गया है। तो हम लोग सोचा हम लोग का रेस्पॉन्सिबिलिटीज नहीं दिया, चलो तो हम लोग ऑनरेबल यूनियन होम मिनिस्टर से भी मिलने के लिए अपॉइंटमेंट मांगा था, थ्रू द चीफ सेक्रेटरी लेटर भेजा था, लेकिन उसका भी कोई आगा पता नहीं है, कोई रेस्पॉन्स नहीं आया है। दैट मीन्स हम लोग को ऐसे ही रखा है। तो हम लोग शांति से बैठने के लिए आया है, तो हम लोग यहाँ में वायलेंस फैलाने के लिए नहीं आया हो। हम लोग, आप सभी त्रिपुरावासी, हम लोग भी त्रिपुरावासी है, हम लोग कैसे डेवलपमेंट करना हम लोग भी पता है। तो इसीलिए हम लोग को माइंड में लगा, तो कल हम लोग मीटिंग बैठा है NLFT एंड ATTF ग्रुप का तरफ से। तो मीटिंग बैठने के बाद हम लोग डिसीजन लिया, हम लोग अगर रेस्पॉन्स नहीं देता तो ये जो हम लोग को साइन करवा के एकॉर्ड बनाया, वो एकॉर्ड को हम लोग 2 साल बनाया है। चलो कोई बात नहीं है, हम लोग कुछ ना कुछ तो करना ही पड़ेगा, नहीं तो हमारा केडर का तरफ से जितना प्रेशर आता है, हम लोग बैठने के लिए, सोने के लिए मुश्किल हो रहा है। तो उन लोग का मांग क्या है? तो उन लोग का मांग है हम लोग रास्ते में बैठ जाएंगे। घर में बैठने से भी खाना नहीं मिलता है, बाजार में जाने से भी खाना नहीं मिलता है, इज्जत नहीं मिल रहा है हम लोगों का। तो यहाँ सम्मान से इसे एकॉर्ड किया गया, सम्मान से लिखा गया है, सिग्नेचर भी दिया गया है। तो इसमें सिग्नेचर साइन किया स्टेट गवर्नमेंट का तरफ से चीफ सेक्रेटरी मिस्टर JK सिन्हा, और इंडिया गवर्नमेंट का तरफ से PS गोयल, एडिशनल सेक्रेटरी नॉर्थ ईस्ट MSA। तो और नहीं, वो दोनों ही है, बाकी तो हम लोग का है, साइन किया गया है। तो रिसेंटली हम लोग एक मैसेज मिला है, 125 करोड़ आया है। तो वो 125 करोड़ हम लोग पहले से जो क्या बोलते हैं प्रोजेक्ट
प्रोजेक्ट सबमिट करके रखा है। ये प्रोजेक्ट हमारा जो कैडर के लिए, मेरा लिए, इंडिविजुअल के लिए नहीं बनाया है। एडीसी एरिया के लिए जो तिपरासा के लिए जो सैंक्शन किया गया, जो पैसा इसमें 200-250 करोड़ हम लोग को दिया है, प्रोजेक्ट सबमिट किया है। लेकिन वो प्रोजेक्ट को उन लोग बार बार बोलता है जो ये नहीं होगा, दूसरा ऐसा करके बना के दो। तो हम लोग पहले के जो रिटर्निस आया था, उन लोग का जो प्रोजेक्ट बनाया था उसको फॉलो करके भी हम लोग देके दिया था, लेकिन उसी के बाद भी उन लोग साइलेंट है। तो रिसेंटली हम लोग एक मैसेज मिला है, उसमें डोनर गाइडलाइन दिया है। तो उसमें एग्रीमेंट में कोई डोनर का कोई गाइडलाइन नहीं है उसमें। तो डोनर गाइडलाइन कहां से आ गया अभी? तो चलो डोनर गाइडलाइन ही दिया गया, उसमें एक कमिटी बैठाना है, जितना रिप्रेजेंटेटिव है उनको सभी कमिटी में लाना है। उन लोग कमिटी में नहीं लाया है, तो बिना कमिटी का से उन लोग क्या किया, अंदर से हम लोग का पास ये है, कॉपी भी है, लेकिन मैं अभी नहीं लाया है। तो प्रोजेक्ट बनाया गया दूसरा जगह में, वो स्पेसिफिक अभी पता नहीं है, बाद में ऐसे मालूम हो जाएगा आप लोग। तो उसमें हम लोग का कोई सिग्नेचर नहीं है, हम लोग का प्रोजेक्ट बनाया हुआ नहीं है। उन लोग खुद इंडिविजुअल ट्राइबल वेलफेयर डिपार्टमेंट की तरफ से वो प्रोजेक्ट बना के भेजा है। तो ये मांग हम लोग का है, ये हम लोग नहीं चाहता है। डोनर गाइडलाइन को चेंज करना पड़ेगा, और हमारा जो एकॉर्ड करके लाया है, जो रिप्रेजेंटेटिव लोग का सिलेक्शन से बेनिफिशियरी को उस हम लोग डेवलप के लिए दे सकता हूं। इसीलिए हमारा मांग है सेंट्रल गवर्नमेंट, स्टेट गवर्नमेंट को जल्दी से जल्द वो हम लोग वो डोनर गाइडलाइन को कैंसिल करे और हमारा डिमांड को सक्सेस करे। तो इसीलिए हम लोग, अगर हम लोग हमारा बात नहीं माना, हमारा लेटर को रेस्पॉन्ड नहीं दिया, इसलिए हम लोग डिसीजन दिया है, मीटिंग किया, एनएलएफटी एंड एटीटीएफ डिसीजन लिया, हम लोग रास्ते में बैठना पड़ेगा, काटल लोग का प्रेशर है, चलो क्या करूं, बैठना ही पड़ेगा बोल के हम लोग सब एक्सेप्ट हुआ है। तो 12 तारीख 6 और ये 2026 हम लोग 3 जगह में सिलेक्शन किया है अभी। एक खुआई रोड नेशनल हाईवे, एक टेलीमेरा रोड नेशनल हाईवे, और एक ट्रेन रास्ता में हम लोग अभी तक मार्क किया गया है। वो तीनों जगह में हम लोग ब्लॉक करेंगे, आइन का मुताबिक ही करेंगे, वहां पर कोई वायलेंस नहीं होगा, वायलेंस करने नहीं दिया जाएगा। वो हमारा कैडर और जो सोसाइटी लोग है उन लोगों को भी हम लोग इनवाइट किया जाएगा, क्योंकि हमारा मांग, हमारा डिमांड शांति से बैठना है। हमारा जो हम लोग को जो लिख के दिया है वो मिलना है, हम लोग वही हम लोग का डिमांड है। अगर 72 घंटा का हम लोग अभी जो अल्टीमेशन दिया गया है, लेटर भेजा है होम मिनिस्टर, होम सेक्रेटरी को थोड़ा पहले हम लोग लेटर दिया है। वो लेटर अगर उन लोग मान के अगर हम लोग से बैठ करेगा जल्दी से जल्दी, अगर तिपरासा के लिए, तिपरावासी के लिए कोई दूसरा डेवलपमेंट के लिए अगर चाहते हो तो हम लोग का साथ जरूर बैठेगा। अगर डेवलपमेंट नहीं चाहेगा उन लोग, तब तो नहीं बैठेगा हम लोग का साथ। इसीलिए हम सभी अपना त्रिपुरावासियों को ये अनुरोध करूंगा, क्योंकि हमारा मांग है, वो मांग को सक्सेस करने के लिए, अपना डिमांड सक्सेस करने के लिए हम लोग 12 तारीख से हम लोग रोड ब्लॉक रहेगी। इस महीने 12 तारीख से हम लोग स्टार्ट करेगा। अगर 72 घंटा में भी नहीं होगा तो हम लोग कमेटी में डिसीजन लिया गया है, जो होना हो जाए, तो इंडिफिनिट तक जा सकता है। तो इसलिए हम अभी भी सेंट्रल गवर्नमेंट, स्टेट गवर्नमेंट को रिक्वेस्ट कर रहा हूं आप लोग का माध्यम से, मीडिया दोस्त लोग का माध्यम से, जल्दी से जल्द वो सोल्यूशन निकल जाए तो अपना तिपरासा के लिए, तिपरावासी के लिए अच्छा होगा, ये हमारा सोच है। और आप लोग का माध्यम का तरफ से मैं ऑल पॉलिटिकल पार्टीज लीडर्स लोगों को, जनता को, जनगण को, गांव का जितना हमारा साथी लोग, भाई लोग हैं, हम लोग को मदद करे, वो जो हमारा डिमांड सक्सेस हो। इसीलिए हम लोग ये डिसीजन लिया गया, आज आप लोगों को ये प्रेस कॉन्फ्रेंस किया गया। थैंक यू। आप लोग का फैसिलिटी क्या क्या मिलता है जो सरेंडर एक्टिविटी है, गवर्नमेंट से क्या क्या फैसिलिटी मिलता है मतलब एक आदमी को?
अभी हम लोग का जो फैसिलिटीज हम लोग का इसमें BVIP, दैट मीन्स ऑर्गेनाइजेशन लीडर्सों का क्वार्टर और जो कैपेबिलिटीज है सिक्योरिटी मिल जाता है PSO। तो इसमें भी थोड़ा कुछ अलग करके किया है उन लोग, अपना मर्जी से एजेंसी लोग कर रहा है, बराबर इक्वली नहीं दिखाई दे रहा है। अच्छा, और क्या क्या मिलता है थोड़ा बोलिए। तो मिल रहा अभी कुछ नहीं मिल रहा, सिर्फ क्वार्टर और सिक्योरिटी मिल रहा है। सिक्योरिटी भी सही, जो प्रेसिडेंट लोग है पहले जो आता था उन लोग जैसा मिलता ऐसा नहीं मिल रहा। वो भी हम लोग रिक्वेजिशन देते थक गया है, तो हम लोग और नहीं दूंगा, हम लोग रास्ते में बैठना पड़ेगा, ये डिसीजन हम लोग लिया गया है। फाइनेंशियल बेनिफिट अभी तक नहीं मिला है। वोकेशनल ट्रेनिंग वो मिलेगा मेनली 6,000 पर हेड, जो एक्सेप्टेड पर्सन के लिए। तो 1200 से ज्यादा हम लोग का कैडर उसमें लिस्ट में सबमिटेड है। जम्पुई जिला में हम लोग जब ले डाउन एग्रीमेंट हुआ है वो नहीं हुआ है। 79 जितना 4 ग्रुप का आके 79 सिर्फ ओनली एक्सेप्टेड हुआ है, बाकी कैडर लोग कहाँ बैठेगा? तो आप पहले बोलना चाहिए था ना, अगर ये नहीं है ठीक नहीं है बोल दो, अभी भी बोल दो ना, ये नहीं है बोल के। हम लोग बोलता हूँ ये हमारा आदमी है, वो लड़ाई किया था, हथियार पकड़ के हाथ लड़ाई किया था, हम लोग खुद बोला है, लिख के दिया है। तो जितना जल्दी सके वो हम लोग का सॉल्यूशन हो, ये हम लोग का मांग है। थैंक यू, धन्यवाद। अच्छा, एक बेसिक सवाल, क्योंकि आप लोग पहले एक्सट्रीमिस्ट थे, अभी सरेंडर आए हैं, जो मास किलिंग वगैरह हुआ है उसके लिए आप लोगों का कोई अफसोस वगैरह है? नहीं, उसमें आप जो एक शब्द व्यवहार किया है, हम लोग सरेंडर नहीं किया, हम लोग एकॉर्ड करके आया है, ले डाउन करके आया है। पहले तो थे आप लोग, इसलिए बोल रहा हूं, मास किलिंग के लिए अफसोस कर रहे हैं। हम लोग कहाँ से, हम लोग तो ये एक्सट्रीमिस्ट नहीं है, हम लोग अपना जो हक मिलने के लिए उसके लिए ना हम लोग लड़ाई कर रहा था। एनएलएफ के एटीटीएफ का है ना, हाँ, वो तो बहुत सारे मास किलिंग में एनएलएफ के एटीटीएफ का अगेंस्ट एलिगेशन था, तो वही बोल रहा हूँ। आप लोग कोई जो भी है लीडर वगैरह आपका, आप लोग अफसोस करते हैं? नहीं, उसमें तो अभी हम लोग एक्सर्ट में पेपर में साइन किया, अफसोस से अलग से तो पैदा होने का सवाल नहीं होता है। थैंक यू। দাদা সম্পূর্ণ আপনারা কত 1200 নাম দিলা তো আমরা প্রসেনজিৎ দেব বর্মা। একজন কইলাম অলেন্দ্র দেববর্মা। অলেন্দ্র কম্পোনেন্ট অফ আমরা কোন ইয়েতে এটিটিএফ প্রেসিডেন্ট। প্রসেনজিৎ দেব বর্মা, LIS Hastefa, President and Supremo, NLFT Tripura Returns Group। পরিমল দেববর্মা, প্রেসিডেন্ট, LIS আনকা। মঙ্গল দেববর্মা, পিডি গ্রুপ से एडवेंचर। সমাজ হচ্ছে